เอาอีกแล้ว มาอีกแล้ว อวตารมาปั่นป่วนช่องของเจบ่าวลาว หวังจะให้ทะเลาะพิพาทกับบ้านศรีวิไล บ่มีทางเป็นไปได้เด็ดขาด อย่าสู่ฝัน สบายดี FC แฟนคลับบ้านศรีวิไลหมดสุผู้สุคน FC แฟนคลับน้องธิดาลาว รวมถึง FC แฟนคลับของเจบ่าวลาว ทั้งสองฟากฝั่งแม่น้ำของ บ่ว่าจะอยู่ทางฝั่งนี้ฝั่งนั้น พบพ้อกันตอนเช้าคลิปนี้ ก็คิดว่าจะมีคลิปเรื่องราวดีๆ การเคลื่อนไหวของน้องธิดาลาว โอ้ ไปเฮ็ดหั่นเฮ็ดนี่ ไปโฮงฮ่ำโฮงเฮียน แต่ว่ามาเห็นข้อมูลข่าวสารเนาะ เรื่องลบๆ เรื่องบ่เป็นตาสิแตก เรื่องบ่อยากให้มันเกิดขึ้น แต่ว่าพวกเฮาคันถ้าผู้ใดติดตามแวดวงการหมอลำ เหตุการณ์แบบนี้นี่นะ มันหลีกเลี่ยงบ่ได้ ศิลปินกับผู้ปลุกผู้ปั้นบ่สามารถหลีกเลี่ยงจากเหตุการณ์แบบนี้ได้ พวกเจ้าสังเกตเบิ่ง โดยเฉพาะคือข้อยก็ทำคลิปทำข่าว เฮ็ดข่าวๆ เกี่ยวกับหมอลำนี่จะเข้าปีที่ 3 เข้าปีที่ 3 แล้ว ติดตามทำข่าวแบบจริงๆ จังๆ หั้นนะ เคยติดตามชีวิตของศิลปินโด่งดัง อย่างอุ๋งอิ๋ง เพชรบ้านแพง อย่างน้องฮักแพง วรัญญาพร อย่างอ๊ะอาย ฮู้เรื่องราวเหล่านี้มาพอสมควร อาจจะบ่เก่ง อาจจะบ่เป็นผู้ฮู้รอบด้าน แต่ว่าเคยผ่านสนามแบบนี้มาก่อนเนาะ ศิลปินกำลังจะมีกระแสชื่อเสียงโด่งดัง มันจะมีพวกนี้แหละ เป็นผู้จุดกระแสประเด็นดราม่า คันถ้าหากว่าบ่เข้าใจกัน คันถ้าหากว่าเบิ่งแล้วบ่วิเคราะห์ ก็จะเกิดการทะเลาะผิดเถียงกัน ระหว่างกลุ่ม FC ระหว่างกลุ่มบ้านฮัก ระหว่างโตศิลปินกับค่าย มันเป็นแบบนี้ได๋ แล้วก็สิลามไปฮอดครอบครัวเลย ลามไปฮอดครอบครัว แรกเริ่มนี่เขาก็สิเริ่มจากศิลปินก่อน เริ่มจากศิลปิน แล้วก็โยงไปใส่ผู้ปั้น คันว่าเริ่มจากศิลปินไปหาผู้ปั้น จุดประเด็นบ่ได้ มันก็สิเริ่มลามไป เปลี่ยนไป เปลี่ยนไป ดึงครอบครัวเข้ามา ดึงช่อง YouTube เข้ามาร่วม เกิดให้การทะเลาะวิวาทกัน มันเป็นส่วนหนึ่งของวงการหมอลำ แต่ว่าที่ผ่านมานี่ ข้อยบ่ค่อยเห็นคนอื่นเนาะ ที่ค่อนข้างว่าตื่นตัวไวส่ำอาจารย์ภู บางคนนี่จนปล่อยให้มันเกิดเรื่องแดงขึ้นมา จนทั้งครอบครัวฮ้องห่มฮ้องไห้ จนว่าได้ไปหย่าใจกัน ได้ไปเคลียร์ใจกัน ปล่อยให้มันถึงขนาดนั้น แต่ว่าทางอาจารย์ภู ศรีวิไลนี่ถือว่าสุดยอดหลาย ตัดไฟแต่ต้นลม ตัดไฟแต่ต้นลม คันกรณีว่าปล่อยให้มันเกิดเป็นเรื่องแดงขึ้นมาแล้ว คันถ้าว่าศิลปินบ่มีหลักมั่น ก็คือเสียศิลปินไปเลย เสียไปเลย บางครอบครัวกัน เห็นแนวนั้นแล้วอยากเอาลูกตัวเองหนีเด้ อยากเอาลูกตัวเองพ่าย แล้วเรื่องราวมันเกิดขึ้นได้จั่งใดเนาะ มีคนคนหนึ่งมาคอมเมนต์ที่ช่องเจบ่าวลาวเช่นเก่าเช่นเคย มื้อวานนี้ก็มีคอมเมนต์หนึ่ง แต่ว่าเป็นคนละคน มามื้อนี้ก็อีกคอมเมนต์หนึ่งเนาะ คันผู้ใดสังเกตเบิ่ง ผู้ใดฟังข่าวจากช่องพ่อภูก็น่าจะเห็น คนคนนี้นี่นะมาคอมเมนต์ว่า คนดูแลนักร้องรวย แต่แม่นักร้อง คือขาดการดูแล ละบักเจ คำเว้าที่เอิ้นใส่ชื่อข้อยนี่นะ เอิ้นดีๆ กว่านี้ก็บ่ได้บ่ ใส่คำว่าบัก ตามที่ข้อยเกิดมาน่ะ อายุส่ำนี้ 30 กว่าปี บ่มีวัจนานุกรมในภาษาไทย ที่ใส่เอิ้นนามของคนอื่นว่าบัก ภาษาลาวก็เช่นเดียวกัน มีแต่ท้าว มีแต่ท่าน คันผู้ชายก็ใส่ท้าวหรือว่าท่าน หรือว่าท่านในภาษาไทย คันคำว่าบักนี่มันเป็นคำที่ค่อนข้างว่าต่ำตม มันสื่อถึงให้ มันบ่งบอกว่าคนที่มาคอมเมนต์นี่ ห่วย ก็สิเป็นคนต่ำตมหั้นแหละ เกิดมาพ่อแม่ก็บ่ค่อยบอกค่อยสอน เพิ่นใส่ชื่อเพิ่นว่าจั่งใด ผู้ใหญ่บ้าน เป็นผู้ใหญ่บ้าน แต่เป็นผู้ใหญ่บ้านที่บ่มีการศึกษา เป็นผู้ใหญ่บ้าน เป็นผู้นำชุมชน แต่ว่ามีจิตใจแบบต่ำตม เฮาเบิ่งคนนี่ เบิ่งเพียงแต่คำเว้ากับคำที่เพิ่นสะกดเขียนออกมา เฮาก็ฮู้ว่าคนคนนั้นเป็นคนที่ต่ำตมเนาะ ซ้ำบ่หนำบอกว่าพ่อภูรวย นั่นแสดงว่าผู้ใหญ่บ้านคนนี้ตาบอด ตาบอด ตาบ่ดี คันบ่บอดก็สิแม่นตาฟางหั้นแหล้ว เบิ่งจั่งใดว่าพ่อภูศรีวิไลรวย คันพ่อภูศรีวิไลรวย ข้อยคิดว่ามันก็บ่มีคนจนนั่นแหละ แต่ว่าเว้าแบบนี้บ่หมายความว่าพ่อภูศรีวิไลจนขาดแคลนจนบ่มีข้าวกิน มันบ่แม่นจั่งซั้นใด พ่อภูศรีวิไลก็พอมีอยู่มีกินเนาะ แต่บ่ถึงขั้นว่ารวย เฮาเบิ่งก็ฮู้แล้วล่ะ ก็เบิ่งดูล่ะ รถแต่ละเทื่อนี่สิข้ามมาลาวน่ะ ดับกลางทางบ่จักกี่รอบ คันกรณีว่าเพิ่นมีเงินมีคำ โอ้ เพิ่นก็ซื้อรถตู้ VIP พู้นแหล้ว เพราะว่ามีค่ายเพลง มีนักร้องเป็นห้าหกคนพู้นน่ะ ไปงานยามใดก็ติดป้ายใส่ข้างรถ ใส่รถตู้ VIP ขี่ไปเลย แล้วที่สำคัญนี่นะ พยายามดึงเชื่อมโยงให้ได้ จะให้ครอบครัวของธิดาลาวนั่นมาผิดทะเลาะวิวาท หรือลักษณะคือมาเสี้ยมมาส่อให้ช่องเจบ่าวลาวนี่เห็นดีเห็นพร้อมกับคลิป กับคำเว้าของเขานั่นว่า โอ้ พ่อภูรวยแท้ แต่ครอบครัวน้องธิดาลาวจน โอ้ แต่ว่าข้อยก็บ่ได้โง่เด้อ ข้อยบ่ได้โง่ ข้อยบ่มีทางที่จะตกไปอยู่ในวงล้อมเจ้าได้ อันที่หนึ่งเด้อ เจ้าของค่ายรวยเนาะ คันว่าเจ้าของค่ายรวย ถามว่ามันเกี่ยวข้องบ่ เจ้าของค่ายต้องไปดูแลครอบครัวศิลปินบ่ คันถามตรงๆนะ เอาเรื่องหลักตามความเป็นจริงนะ สิไปดูแลให้หยัง เกี่ยวข้องกัน บ่มีความเกี่ยวข้องกันเลยกับครอบครัวศิลปินใด พวกเจ้าสังเกตเบิ่งติ ศิลปินดังๆอยู่ในโลกทุกวันนี่ อยู่ในโซเชียล อยู่ในเมืองไทยปัจจุบันนี่ จำเป็นบ่ต้องให้เจ้าของค่ายนี่ไปดูแลซัพพอร์ตครอบครัว ก็มีแต่โตศิลปินหั่นตั้งหน้าเฮ็ดตามเจ้าของค่าย เดินตามเจ้าของค่าย เพิ่นพาเฮ็ดพาสร้าง งานเข้ามาเงินเข้ามา ก็ศิลปินนั่นก็ไปดูแลทั้งครอบครัวพ่อแม่ญาติพี่น้องเจ้าเอง แต่อันนี้พ่อภูศรีวิไลนี่นะ ดูแลทั้งน้องธิดาลาว พยายามสร้างรายรับให้ธิดาลาว เพื่อไปดูแลพ่อแม่ครอบครัวอยู่ทางฝั่งไทย แต่บางคนอาจจะบ่เห็น อาจจะบ่เห็นว่าพ่อภูบ่ได้ดูแล แต่ลึกๆทางภายในนี่นะ ถ้าเป็น FC แฟนคลับชั้นจำ FC แฟนคลับผู้ที่ติดตามบ้านศรีวิไล จะฮู้ดีว่าพ่อภูศรีวิไลดูแลบ่ดูแล การที่พ่อภูศรีวิไลไปพุ้น บ่แม่นไปเที่ยว บ่แม่นไปฟอกเงินหลิ้น บ่แม่นไปเที่ยว แล้วก็บ่เคยเอาเงินธิดาลาวจักกีบจักอัดที่ไปใช้จ่ายสุรุ่ยสุร่าย การที่พ่อภูไปต่างประเทศครั้งนี้คือพ่อภูไปทำงานทำการ ไปหาเงินเข้าบ้าน คนประเภทนี้นี่มีหลายครั้งหลายคราวแล้วได้ที่เข้ามาคอมเมนต์ แต่ข้อยก็พยายามบล็อกไป บล็อกไปประมาณสี่ห้าคนแล้วแหละ บล็อกที่บ่ให้มันเห็นช่องนี้ แต่ว่ามันก็โผล่มาโผล่ มันก็สร้างขึ้นมาอีกตื่มแหละ เฮาบล็อกไปมันก็สร้างขึ้นมาใหม่ สร้างขึ้นมาใหม่ เฮาบ่สามารถกำจัดเขาได้ แต่อย่างน้อยๆการที่พ่อภูออกมาเคลื่อนไหวแบบนี้ มันก็เป็นการดี คือแสดงจุดยืนให้เห็นว่า สิ่งที่หมอนี่เว้า สิ่งที่บักนี่พูดออกไปเนาะ มันบ่เป็นมูลความจริง แต่ว่า FC บ้านศรีวิไล 100 เปอร์เซ็นต์ เขาเจ้าเข้าใจหมดแล้วแหละท่านผู้ชมเนาะ อันนี้ข้อยก็เป็นอีกคนหนึ่งที่ขอเป็นกระบอกเสียง และข้อยก็บ่เห็นดีเห็นพร้อมกับคอมเมนต์นี้ แล้วก็คอมเมนต์นี้มันก็เบิ่งคล้ายๆคือดูถูกข้อยหลาย บักเจว่าซั่น โอ้ เนาะ ใส่ชื่อว่าเป็นผู้ใหญ่บ้าน แต่มาเอิ้นชื่อคนอื่นใส่คำว่าบัก ก็ให้ FC บ้านศรีวิไลเข้าใจก็แล้วกัน FC เจบ่าวลาวเข้าใจ คนคนนี้มันคือสิบ่มีการศึกษา เข้ามาเพื่อปั่นป่วน หวังให้พวกเฮาแตกแยกกัน เฮาต้องพากันจับกลุ่มกันให้ดีเนาะ คันเฮาผ่านจุดนี้ไปได้ พวกเฮาอนาคตภายภาคหน้าก็สิเจริญรุ่งเรืองเนาะ ผลักดันธิดาลาวขึ้นไปสู่จุดสูงสุดตามที่พวกเฮาตั้งใจเอาไว้ เอา ขอฝากฝังคนละหนึ่งไลค์หนึ่งแชร์ ไผมีความคิดความเห็นแนวใดต่อคอมเมนต์นี้ก็สามารถแสดงความคิดความเห็นมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สวัสดี